హాయ్ గాయ్స్, దిస్ ఇస్ లక్ష్మీకాంత్. సో హోప్ అందరూ బాగున్నారు అనుకుంటున్నాను. మీరు కనుక నా వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అండ్ రింగ్ ద బెల్ ఐకాన్. ఓకే, సో ఈ రోజు మన రైడ్ వచ్చేసి అనంతగిరి హిల్స్ ట్రిప్. సో అనంతగిరి హిల్స్లో నేను వచ్చేసి పెంగ్విన్ రిసార్ట్లో స్టే చేశాను. సో పెంగ్విన్ రిసార్ట్ అండ్ హరివిల్లు బోత్ ఆర్ సేమ్ అనమాట. పెంగ్విన్ రిసార్ట్ అండ్ వికారాబాద్లో మనం చూడాల్సిన ప్లేసెస్ ఏంటివి అండ్ ఏ టైంకి హైదరాబాద్ నుంచి స్టార్ట్ అవుతే బెటర్ అనేది మనం ఈ వీడియోలో తెలుసుకోబోతున్నాం. ఓకేనా, సో ఇంకేంది కాల్సాం, లెట్స్ స్టార్ట్ అవర్ వీడియో. లెట్స్ స్టార్ట్ అవర్ రైడ్ టు అనంతగిరి హిల్స్. సో యాజ్ ఆఫ్ నవైతే ఒక 650 కొట్టిస్తున్నాను. లెట్స్ సీ సరిపోతుందో లేదో, కొంచెం ఆల్రెడీ ఉంది. సో అందుకనే ఐఎమ్ జస్ట్ గోయింగ్ హెడ్ విత్ 650. ట్యాంక్ ఫుల్ అయింది. హోప్ యూ కెన్ సీ. మల్లాపూర్ నుంచి హబ్సిగా సిగ్నల్ రానికి 10 నిమిషాలు పట్టింది. పిచ్చ ట్రాఫిక్ ఉంది. ఒకసారి వెనకాల చూడండి, ఇక్కడ నిండిపోయింది. తానాకాడ నుంచి లెఫ్ట్ కొట్టిన మనకు ఓయూర్ రూటు, తెలుగు తల్లి ఫ్లైఓవర్. కొంచెం ముందుకు వెళ్ళి రైట్ సైడ్ చూస్తే ట్యాంక్ బండ్, లెఫ్ట్ సైడ్ చూస్తే బిర్లా మందిర్. ఓకే, టాప్ లెఫ్ట్ సైడ్లో మనకి బిర్లా మందిర్ కనిపిస్తుంది. ఈ బిల్డింగ్ క్రాస్ కాగానే. హోప్ యూ కెన్ సీ ఓట్ రైట్. మెహందీపట్నంలో ట్రాఫిక్ అయితే ప్యాక్ అయిపోయింది మొత్తం. ముందు ఒక ఫ్లైఓవర్ ఉంది చూస్తున్నారు కదా, ఇది ఎయిర్పోర్ట్ ఫ్లైఓవర్. ఎక్కినామంటే డైరెక్ట్ ఎయిర్పోర్ట్లో దిగుతాం. మళ్ళీ మధ్యలో బ్రేక్లు గిక్లు ఏమి ఉండవు, ఇంకా ఓన్లీ కార్స్, నో 2 వీలర్స్. అంటే మెహందీపట్నం దాటి అవుటర్ రింగ్ రోడ్ దగ్గరికి వచ్చేసినాము. వికారాబాద్ 55 కిలోమీటర్స్ మనకు చూపిస్తుంది ఇక్కడ నుంచి. చెవెళ్ళ రోడ్ ఇది, గండిపేట రోడ్ ఇటు సైడు. కొంచెం దూరంలో మనకి చిలుకూరు బాలాజీ టెంపుల్ కూడా వస్తుంది రైట్. సో ఇప్పుడే జస్ట్ చెవెళ్ళకి ఎంటర్ అయినాం. సో ఇక్కడ నుంచి మనకి 37 కిలోమీటర్స్ ఆ రెస్టారెంట్ చూపిస్తుంది. ఐ మీన్ రెస్టారెంట్ కాదు. ఒకసారి వ్యూడు అబ్బా అసలు సూపర్ ఉంది. అంతా ఏదో గోల్డెన్ కలర్ గ్రాస్ లాగా నీట్ అంటే నీట్గా ఉంది. సేమ్ థింగ్ రైట్ సైడ్ ఉంది చూడండి. సూపర్ కదా. అక్కడ వాళ్ళు ట్రెక్కింగ్ చేస్తున్నారు, ఐ మీన్ జీప్ ట్రెక్ చేస్తున్నారు. మహేంద్ర, అరే మహేంద్ర కొత్త వెహికల్ ఇదే, మనం ఆన్లైన్లో చూసా. కొత్త హెల్ అసలు ఏమన్నా స్పాటా, కార్లు ఆడాక పోయినాయి అసలు. పిచ్చా ఎంజాయ్ చేస్తున్నారు అందరు. ఓ ప్రీ వెడ్డింగ్ షూట్, అది వెడ్డింగ్ షూట్ జరుగుతుంది ఇక్కడ. ఈ ట్రిప్లో నేనైతే 9 ప్రీ వెడ్డింగ్ షూట్స్ చూశాను. సో ఫోటోషూట్ కూడా ది బెస్ట్ స్పాట్ అని చెప్పి చెప్పుకోవచ్చు. సరే అమ్మా, అక్కడ 2 కార్స్ ఆగిన దగ్గర వెడ్డింగ్ షూట్ జరుగుతుంది. సార్ జరా గ్యాపీ. ఓకే, వావ్ సన్ఫ్లవర్స్. అబ్బా మొత్తం ఫోటోషూటే, జనాలు అందరు అక్కడ. ఇవి 10 కిలోమీటర్స్ ఉందో ఆ రోడ్ మొత్తం కొంచెం డిస్టర్బెన్స్గా ఉంది. సో కొద్దిగా మనం చూసుకుంటూ డ్రైవ్ చేసుకుంటూ రావాలి. యాక్చువల్లీ ఇందాక నాకు ఇద్దరు బైకర్స్ నన్ను టచ్ చేసి వెళ్ళిపోయారు. డ్యూక్ అండ్ పల్సర్ 200S వెళ్ళిపోయారు, జప్న వెళ్ళిపోయారు. జస్ట్ వికారాబాద్కి ఎంటర్ అయినాం. మన రిసార్ట్ ఇక్కడ నుంచి 9.7 కనిపిస్తుంది. వికారాబాద్లో మొత్తం కొత్త రోడ్లు వేసి డివైడర్ పెట్టి దాటి చిచ్చా ఆరామ్సే పోతావు రోడ్ దాటినాకే. కొంచెం ముందుకు వచ్చినాక మనం లెఫ్ట్ తీసుకొని ఈ రూట్కి వస్తున్నాం, ఎందుకంటే మనకి ఇదే రూట్ చూపిస్తుంది. సన్సెట్ వరకు పోదాం అనుకుంటే మనం క్యాంప్ టైంకి పోతాడున్నాం. అక్కడికి పోయేసరికి స్నాక్స్ కూడా అయిపోయినాయి. భయ్యా మీరు డైరెక్ట్ క్యాంప్ ఫైర్ ఎంజాయ్ చేయండి అంటారేమో, అసలుకే ఏం తీసుకెళ్ళట్లే. ఇక్కడ మనకి గేట్ తగిలింది. ట్రైన్ ఓవర్లో అయితే 11 minutes టు గో. ఫైనల్లీ సన్సెట్ అయితే ఇగో ఇక్కడనే మనకు కనిపించేస్తుంది. క్యాచ్ చేయలేకపోతున్నాం సన్సెట్ని. టైం వచ్చేసి 5:37 అండ్ వెనకాల మిర్రర్లో చూస్తే వెనకాల అవ్వలేరు, ముంగట అవ్వలేరు. వెదర్ చాలా కూల్గా ఉంది. జాకెట్ వేసుకున్నాను అసలు ఆగట్లేదు, వేయాల్సింది అసలు థర్మల్ అయినా. ఇక్కడ నుంచి మనకి స్టేట్ చూపిస్తుంది. చుట్టుముట్టు మొత్తం హిల్స్ తప్ప ఇంకేంలో. బాగుంది లొకేషన్. ఇదేనా రిసార్ట్? హరివిల్లు అని ఉంది. వాట్ అబౌట్ పెంగ్విన్ రిసార్ట్? లోపలికి వెళ్దాం ఫస్ట్, తెలుసు. సో ఇదే డైరెక్షన్.
మయా అట్లీస్ట్ ఆన్ టైం కాకపోయినా కొంచెం లేట్ వచ్చినా కానీ వచ్చేసాం. సో ఫైనలీ వీఆర్ ఎంటరింగ్ హరివిల్లు పెంగ్విన్ ఒకటే అంట, చూద్దాం. నేను వచ్చేసి పెంగ్విన్ రిసార్ట్లో స్టే చేశాను. సో పెంగ్విన్ అండ్ హరివిల్లు రిసార్ట్ చెక్ ఇన్ టైం వచ్చేసి 5 PM. ఆన్ టైం అయితే మీరు రిసార్ట్కి రీచ్ కండి. 5 PMకి మీరు రీచ్ అయిన తర్వాత మీకు అక్కడ స్నాక్స్ ఉంటాయి, అక్కడ సైక్లింగ్ అండ్ ATV బైక్ అండ్ ఆల్సో చిన్న చిన్న గేమ్ కూడా ఉన్నాయి. సో అవి మీరు చేయాలనుకుంటే కూడా చేయొచ్చు. అండ్ 1:30 వరకు కూడా మ్యూజిక్ ఆన్లైన్ ఉంటుంది. సో చాలా మంది గ్రూప్ ఆఫ్ పీపుల్ అయితే వస్తున్నారు. సో మనకేమైనా డ్రింక్స్ కావాలంటే మాత్రం అన్నీ మనం తీసుకొని వెళ్ళాలి. అక్కడ మాత్రం మనకేం దొరకవు, ఓన్లీ స్టఫ్ మాత్రమే ఉంటుంది. స్టఫ్కి మీరు ఆర్డర్ చేసుకోవాలంటే మళ్ళీ దానికి సపరేట్ ఛార్జెస్ ఉంటుంది. అండ్ మనకి ఈ ప్యాకేజ్ వచ్చేసి నాకు సింగిల్ పర్సన్కి 2000 రూపీస్ పడింది పెంగ్విన్ రిసార్ట్లో. సో మనకి ఫుడ్ మెన్యూ కానీ ఇంకా అక్కడ ప్రొవైడ్ చేసే థింగ్స్ అని కూడా మీకు డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, యూ కెన్ టేక్ ఏ లుక్ ఓవర్ దేర్. అండ్ ఫ్యామిలీకి అయితే మాత్రం 6000కి పెద్ద టెంట్ ఉంటుంది. సో ఆ టెంట్లో ఆల్మోస్ట్ ఆల్ 2 kids అండ్ 2 parents ఉంటారు. ఓవర్ నైట్ మీరైతే అక్కడ చిల్ చేయడానికి ప్లాన్ చేసుకోండి. సో ఎర్లీ మార్నింగ్ సన్రైజ్ వరకు మీ డే స్టార్ట్ చేయండి. ఇక్కడ ఉన్న కొండపైన ట్రెక్కింగ్ ఉంటుంది. సో ఒక కొండ ఎక్కిన తర్వాత అక్కడ నుంచి కంటిన్యూగా జాయింట్ అయ్యి 3 కొండలు ఉంటాయి. 3 కొండలపైన ట్రెక్కింగ్ ఉంటుంది. పెంగ్విన్ అండ్ హరివిల్లు రిసార్ట్ గురించి మాత్రం ఈ వీడియోలో డీటెయిల్గా చూడొచ్చు, ఓకేనా? సో ఇంకా లేట్ చేయకుండా ట్రెక్కింగ్ వ్యూని ఎంజాయ్ చేయండి. సో ఇప్పుడు మీరు చూస్తున్నంత కూడా ఫస్ట్ హిల్ వ్యూ. సో ఎక్కడానికి కష్టమైంది కానీ ఎక్కిన తర్వాత మాత్రం చాలా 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 ప్లెజెంట్గా ఉంది, సూపర్గా ఉండే. కొండపైకి వచ్చాము. ఇక్కడ చిన్న శివాలయం టెంపుల్ ఉంది, దర్శనం కూడా అయిపోయింది. కొండ మాత్రం చాలా స్ట్రైట్గా ఉంది, చాలా డిఫికల్ట్ అనిపించింది ఎక్కేటప్పుడు. కొంచెం స్లిప్ అయ్యే ఛాన్సెస్ కూడా చాలా ఉన్నాయి. సో జాగ్రత్తగా ఎక్కాలి. అండ్ వాటర్ కూడా ఎమ్మటే తాగొద్దు, దమ్ వచ్చినప్పుడు కొంచెం బ్రేక్ తీసుకొని తాగండి. I think it's the way life changes when in love, yeah. I surround my soul with the positivity. That's why I don't worry about the things that I don't see, yeah. These days I don't worry about much. I think we should have some more fun. I still dream about the days when we were young. I'll take a hit and still finish in one, yeah, yeah. అక్కడ మ్యూజిక్ అయితే నైట్ 1:30 AM వరకే ఉండే, బట్ అందరూ అయితే మ్యాక్సిమం 3 AM వరకు కూడా చాలా ఎంజాయ్ చేశారు అక్కడ. మార్నింగ్ అయితే ట్రెక్కి ఎవరు రారనుకున్నాను, బట్ నేను లిటరలీ షాక్ అయినా. సో టెంట్లో ఎవ్వరు లేరు, మార్నింగ్ అందరూ నాతో పాటు ట్రెక్కింగ్కి వచ్చారు. సో ఇది వచ్చేసి కంప్లీట్ 3rd హిల్ వ్యూ. ఈ 3 హిల్స్ ట్రెక్ చేస్తే మనకి ఈస్ట్ వెస్ట్ నార్త్ సౌత్ 4 సైడ్స్ కూడా కంప్లీట్ వ్యూ కనిపిస్తుంది.
జస్ట్ ఇప్పుడే టెంట్లోకి వచ్చినాము. సో నా టెంట్ వ్యూ చూడండి. ఇటు ఒక విండో ఉంది అండ్ ఆల్సో ఇక్కడ ఒక విండో ఉంది. సరే ఇది కాదు, 2 విండోస్ అయితే ఉన్నాయి అండ్ ఒక పాకెట్ ఏమైనా వేయాలనుకోవడం వేసుకోవచ్చు. సెల్ ఫోన్స్ కానీ డస్ట్బిన్ కవర్స్ కానీ. బ్యాక్ సైడ్ కూడా ఒక పౌచ్ ఇచ్చారు. సో ఇది మన కంప్లీట్ రూమ్. ఫుల్లీ టైర్డ్ అయిపోయా. సో ట్రెక్కింగ్ అయిపోయింది. ఒక కొండ ఎక్కించి మినిమం 3 కొండలు నడిపించాడు. ఇప్పుడు టిఫిన్ చేసి కాయకింగ్కి వెళ్ళి దాని తర్వాత బ్యాక్ టు హైదరాబాద్. నేనైతే లేట్ హాఫ్ స్టార్ట్ అయ్యాను. బట్ ఎందుకంటే నేను ఇంతకుముందుగా ఆల్రెడీ వికారాబాద్ కూడా విజిట్ చేశాను. సో మీరు కనుక మీరు ఫస్ట్ టైం విజిట్ చేస్తున్నట్టయితే అట్లీస్ట్ 9 లోపు మీరు స్టార్ట్ అవ్వండి. ఒకవేళ మీరు కొంచెం లేట్ స్టార్ట్ అయినా కానీ మనకు చిల్కూరు బాలాజీ టెంపుల్ వరకు కూడా టిఫిన్ సెంటర్స్ అవైతే ఉంటాయి. సో టిఫిన్కి అయితే ఏం ప్రాబ్లం లేదు. సో ఆన్ ద వే కూడా మీరు టిఫిన్ చేసుకోవచ్చు. బట్ 11-11:30 వరకు అయితే మీరు ఖచ్చితంగా వికారాబాద్ రీచ్ అయ్యేటట్టు చూసుకోండి. సో వికారాబాద్ వన్స్ మీరు రీచ్ అయిన తర్వాత అక్కడ మనకి పద్మనాభ స్వామి టెంపుల్ ఉంటుంది. సో టెంపుల్ దగ్గర ఉన్న కోనర్ కానీ అండ్ బ్యాక్ సైడ్ ఉన్న ఫారెస్ట్ ఏరియా కానీ సూపర్గా ఉంటుంది. అక్కడ మీకు దాదాపు ఎంత కావాలన్నా ఒక 1 అవర్ అయితే ఈజీగా పడుతుంది ఆ ప్లేస్ అంతా కూడా ఎక్స్ప్లోర్ చేయడానికి. తర్వాత మీరు డైరెక్ట్గా వ్యూ పాయింట్స్కి వెళ్ళండి. తెలంగాణ టూరిజం వ్యూ పాయింట్స్ ఉన్నాయి. సో ఆ వ్యూ పాయింట్స్ కూడా మీరు కంప్లీట్ చేసుకోండి. ఆ వ్యూ పాయింట్స్ మీరు కంప్లీట్ అయిపోయిన తర్వాత మీరైతే లంచ్ చేసుకొని కూడా మనకు అక్కడ ఎన్ నెంబర్ ఆఫ్ రెస్టారెంట్స్ అయితే ఉంటాయి. సో మీరు లంచ్ కంప్లీట్ చేసుకునేసరికి ఆల్మోస్ట్ 3 అవుతుంది. సో 3 o'clock మీరు అక్కడి నుంచి డైరెక్ట్గా మీరైతే కొత్తపల్లి రిజర్వాయర్ దగ్గరికి వెళ్ళండి. కొత్తపల్లి రిజర్వాయర్ దగ్గర అయితే మీరు ఆల్మోస్ట్ ఒక 1 hour స్పెండ్ చేయొచ్చు ఈజీగా. అక్కడ కాయకింగ్ ఉంటుంది అండ్ ఆల్సో అక్కడ ఉన్న వ్యూ కూడా చాలా బాగుంటుంది. జస్ట్ ఎంజాయ్ అవుట్ దేర్. సో మీరు ఒకవేళ కాయకింగ్ అనుకో చేయాలనుకుంటే 30 minutesకి 200 rupees అండ్ 1 hourకి 300 rupees ఛార్జ్ చేస్తున్నారు. ట్రెక్కింగ్ చేసిన తర్వాత మనమైతే టైర్డ్ అయిపోతాము. సో అందుకనే ముందు రోజే కాయకింగ్ కూడా కంప్లీట్ చేసుకోండి. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ ఏజ్ లిమిట్ అయితే అస్సలు లేదు. చిన్నపిల్లల నుంచి ముసలి వరకు అందరూ వచ్చారు. మస్త్ ఎంజాయ్ చేశారు. సో అందరూ రావచ్చు. సో దట్స్ ఆల్ అబౌట్ అనంతగిరి హిల్స్ ట్రిప్. మీకైతే ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. సో మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ కమెంట్ and also subscribe my channel and ring the bell icon. Thanks for watching. We'll catch you in next vlog.